హాయ్ హలో నమస్తే వెల్కమ్ టు చెన్నపట్నం పట్టు చీరల అంగడి. ఈరోజు మనం చెన్నపట్నం పట్టు చీరల అంగడి పట్టు శారీస్ ప్యూర్ పట్టు శారీస్ చూద్దాం. ఇది చూడండి, ప్యూర్ పట్టు వస్తుంది అన్నమాట. హ్యాండ్లూమ్ మెటీరియల్ ఇది. శారీ అంతా కూడా మీకు ఆల్ ఓవర్ బుటా వస్తుంది, బార్డర్ కాంట్రాస్ట్. పళ్ళు వచ్చి మీకు ఏంటంటే రిచ్ పళ్ళు వస్తుంది. పళ్ళు రిచ్ పళ్ళు వస్తుంది. ఆల్ ఓవర్ బాడీ అంతా కూడా బుటా అంతా కూడా అలా వస్తుంది అన్నమాట. స్మాల్ బుటీ వస్తుంది, ఎక్కడ గ్యాప్ ఉంటే ఏముంటుంది మీకు. శారీ స్టార్టింగ్ నుంచి ఎండింగ్ వరకు కూడా కంప్లీట్ బుటా వస్తుంది, ఆల్ ఓవర్ బుటా వస్తుంది కాన్సెప్ట్ మొత్తం. బ్లౌజ్ వచ్చేసి మీకు ఏంటంటే కాంట్రాస్ట్ బ్లౌజు. ఇలా హ్యాండ్స్కి బార్డర్ వస్తుంది, బిగ్ బార్డర్ వస్తుంది, స్మాల్ బార్డర్ వస్తుంది. ఆప్షన్ మీ చాయిస్ ఇది. దీనిలో చాలా కలర్స్ అవైలబుల్గా ఉన్నాయి, అంటే డిజైన్లు మారుతూ ఉంటాయి కూడా. ఒక్కొక్క చీర ఒక కైండ్ ఆఫ్ వస్తూ ఉంటుంది. ఇది చూడండి, మంచి యాష్ కలర్ గ్రీన్ మ్యాచింగ్ వస్తుంది అన్నమాట. ఇది డిఫరెంట్గా ఉంటుంది ప్యాటర్న్. ఇది బ్లూ కలర్ కాంబినేషన్, ఇది మంచి ఎల్లో షేడ్స్, ఇది పింక్ షేడ్స్. ఈ కలర్స్ అనే కాదు, ఇంకా చాలా కలర్స్ చెన్నపట్నం పట్టు చీరల అంగడిలో అవైలబుల్గా ఉన్నాయి. ఇవి మీకు నచ్చినట్లయితే స్క్రీన్ పై నెంబర్ కాంటాక్ట్ చేయండి. అలాగే స్టోర్ కూడా విజిట్ చేయండి. మా స్టోర్ వచ్చేసి చెన్నపట్నం పట్టు చీరల అంగడి, ప్రగతి నగర్, కూకట్పల్లి.